손 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어쩌나 상태 없구나. 먹지 말아요. 그 맛은 별로. 안 썩었나? 그래도, 응? 잘 마셨다. 반 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 좀 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어쩌나 상태 없구나. 먹지 말아요. 그 맛은 별로. 안 썩었나? 그래도, 응? 잘 마셨다. 반 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 좀 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어쩌나 상태 없구나. 먹지 말아요. 그 맛은 별로. 안 썩었나? 그래도, 응? 잘 마셨다. 반 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 좀 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어쩌나 상태 없구나. 먹지 말아요. 그 맛은 별로. 안 썩었나? 그래도, 응? 잘 마셨다. 반 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 좀 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어쩌나 상태 없구나. 먹지 말아요. 그 맛은 별로. 안 썩었나? 그래도, 응? 잘 마셨다. 반 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 좀 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어쩌나 상태 없구나. 먹지 말아요.
그 맛은 좋네. 안 썩었네. 맛있어. 응? 잘 마셨다. 단 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 많이 나겠네, 이거는. 그래서 엄청 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아까 먹으려고? 뭐야, 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 좋네. 안 썩었네. 맛있어. 응? 잘 마셨다. 단 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 엄청 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어, 아빠 먹으려고? 뭐야, 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 좋네. 안 썩었네. 맛있어. 응? 잘 마셨다. 단 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 많이 나겠네, 이거는. 엄청 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 좋네. 안 썩었네. 맛있어. 응? 잘 마셨다. 단 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 많이 나겠네, 이거는. 엄청 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 좋네. 안 썩었네. 맛있어. 응? 잘 마셨다. 단 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어. 엄청 끊길 것 같은데. 어머! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야, 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 좋네. 안 썩었네. 맛있어. 응? 잘 마셨다. 단 맛이 없어. 이런. 쌀을 먹는 게 맛있나? 그때 되게 맛있어.
이거 줄게 엄마. 하나 있어. 아빠 먹으려고? 뭐야 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 되나? 안 썩었나? 맛있다. 응? 잘 마셨다. 단 맛이 없어. 이런. 썰어 먹는 게 맛있나? 그건 되게 맛있어. 엄청 끊길 것 같은데. 나는 줄까? 엄마! 이거 줄게, 엄마. 하나 있어, 아빠 먹으려고? 뭐야 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 되나? 안 썩었나? 맛있다. 응? 잘 마셨다. 단 맛이 없어. 이런. 썰어 먹는 게 맛있나? 그건 되게 맛있어. 엄청 끊길 것 같은데. 나는 줄까? 엄마! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 되나? 안 썩었나? 맛있다. 응? 잘 마셨다. 단 맛이 없어. 이런. 썰어 먹는 게 맛있나? 그건 되게 맛있어. 엄청 끊길 것 같은데. 나는 엄마! 이거 줄게, 엄마. 하나 있어. 아빠 먹으려고? 뭐야 지금 같아. 어떠나 상쾌하구나. 먹지 말아요. 그 맛은 되나? 안 썩었나? 맛있다. 응? 잘 마셨다. 단 맛이 없어. 이런. 썰어 먹는 게 맛있나? 그건 되게 맛있어.